এই কবর ইবা কিভাবে জন্নাতর বাগান বনিবো। আঁর নবী হদ্দে, আবার যারা গুনাগার পাপী বান্দা, তাদের জন্য কবর ইবা জাহান্নামের গর্তে পরিণত অইবো। বড় গরি হঅ না, নাউজুবিল্লাহ। হদিন বিয়াগ্গিন তোঁয়ার আমলর উঅর নির্ভর। আমল যদি ভালা অয়, কবর ইবা আঁর লাই অনর লাই বেশি ভালা অইবো। আমল যদি ভালার বিপরীত অয়, তইলে কবর ইবা আঁরার লাই বেশি কঠিন জাগা অইবো। ঠিক না বেঠিক অবা? عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বড় গরি হঅ না সুবহান। আমলর উপর নির্ভর। আমল যদি ভালা অয়, অনে জন্নাতি, আমল যদি হারাফ অয়, অনে জাহান্নামি। এ হতার লাই অনর হায়াত 60 বছর, 70 বছর, 80 বছর, 100 বছর, 120 বছর। যিয়ান হায়াত নামক, জীবন নামক আল্লায়ে নিয়ামত দি, ওই হায়াতর ভিতরে আঁরাত্তুন কবরর সামান জোগাড় গরি লই, সওয়াবের গাট্টি ভরপুর গরি লই। আজিয়া মরহুম সেকান্দর, মরহুম আব্দুর রহমান, তার মুহাব্বতের স্ত্রী মরহুমা যেভাবে কবরত গিয়ই, আঁরাত্তুনও ওই রাস্তা দিয়েরে যন গই ফরিবো। কিন্তু যাইয়ুম দে আঁসা, যখন অনে সওয়াবের গাট্টি ভরপুর গরিয়েরে কবরত যাইবন, আঁর দয়াল নবী হদ্দে, إنما القبر روضة من رياض الجنة। ও উম্মত, ন ডরাইয়ো, ও কুতুজ্জুম, আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, আঁর কালামিয়া বাজারর ব্যবসায়ী ভাইঅল, ড্রাইভার ভাইঅল, চাকরিজীবী ভাইঅল, দুনিয়া ছাড়িয়েরে যাইয়ুম গই। কিন্তু আঁর নবী হদ্দে, আমল যদি ভালা অয়, তোঁয়ার সাথে দুনিয়ার হনো বন্ধু বান্ধব আত্মীয় স্বজন ন থাকিলেও, ও উম্মত, ন ডরাইয়ো, তোঁয়ার কবর ইবা জন্নাতর বাগানে পরিণত অইবো, যেহেতু তোঁয়ার আমল বেশি ভালা। বড় গরি হঅ, সুবহানাল্লাহ। আমল যদি ভালার বিপরীত অয়, পক্ষান্তরে আমল যদি হারাফ অয়, ওই গুনার গাট্টি লইয়েরে যখন কবরত যাইবা, حفرة من حفر النار, হদ্দে কবর ইবা জাহান্নামর গর্তে পরিণত অইবো। এডে হনো শান্তি নাই, তাজিব, শাস্তি গরিবো, মারিবো, আজাব গরিবো। হুজুর, ওই কবরর ভিতরে যে আজাব গরিবো, আঁরারে দুনিয়ার হনো মানুষে বাঁচাইত ফারিবো নি? ন, ন। আজিয়া দেশর মাঝে অনরে যদি বাঁধিয়েরে মারেদ্দে অয়, অনর আত্মীয় স্বজন রিশতাদার, ইতারা যাইয়েরে অনরে বাঁচাইলর, রশি এগিন খুলি দের, অনরে টিঁয়া ফইসা দিয়েরে মুক্তি দের, অনরে খালাস গরিয়েরে বাড়ির মাঝে আনি ফেলার। কবর এমন একটি কঠিন জায়গা, অনর বাড়ির পাশে কবর ইবা দেখা যার। ও মুরব্বিঅল, যুবক ভাইঅল, কিন্তু কবরর ভিতরে যদি হনো উগ্গা মানুষরে মারেদ্দে অয়, আজাব গরেদ্দে অয়, হনো কর্মীরে নেতায়ে বাঁচাই ন ফারিবো, হনো নেতারে কর্মীয়েও বাঁচাই ন ফারিবো। স্ত্রীর কবরর মাঝে আজাব চলিলে, স্বামী যদি দুনিয়ায় জীবিত থাকে, স্বামী বাঁচাইত ফাইত্তো নয়। স্বামী যদি কবরর মাঝে আজাব ভোগ গরেদ্দে অয়, স্ত্রী বাঁচাইত ফাইত্তো নয়। চার দোয়ানর বন্ধু বন্ধুরে বাঁচাই ন ফারিবো, নামাজের সাথী মুসল্লি ভাই মুসল্লিরে বাঁচাই ন ফারিবো, ইমাম মুয়াজ্জিন একজন আরেকজনরে বাঁচাই ন ফারিবো। দুনিয়ার জমিনত্তুন যাইয়ুম বুঝি একা একা, এতাল্লাই ইক্কিনি কেনগরি থাইক্কুম। হাঁদো গই, আল্লার দরবারর মাঝে তওবা গরো গই। আল্লার ওলি অলে হাইন্দে দে, দুনিয়ার জমিনর মাঝে গুজরি গুজরি। রাইতর 12টা 2টার ফরে আরামর বিছানা হারাম গরি দি, ও আল্লাহ, আঁত্তুন বেশি ডর লাগে। جسے شاہ تو دے دنیا کی دولت۔ আল্লাহ, অনত্তুন যারে মন চায় দুনিয়ার ধন দৌলত দঅন গই, এগিন আঁত্তুন ন লাইবো। ہمیں مست محبت کر خدایا۔ অনর মুহাব্বত্তান ইক্কিনি আঁর দিলর ভিতরে ঢালি দঅন। বড় গরি হন সুবহানাল্লাহ। جسے شاہ تو دے دنیا کی حشمت۔ ও আল্লাহ, দুনিয়ার যত হাশমত আছে, মান মর্যাদা, পজিশন আছে, ইন বিয়াগ্গিন অনত্তুন যারে মন চায় দান গরো। আঁত্তুন দুনিয়ার হনো পজিশন ন লাইবো। ও মুনিব, ہمیں مست عبادت کر خدایا۔ আঁরে ইক্কিনি অনর এবাদতর ফাগল বানাই দন, বড় গরি হন সুবহানাল্লাহ। جسے شاہ تو دے دنیا کی شوکت، ہمیں مست اطاعت کر خدایا۔ بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا۔ ও আল্লাহ, কিছু ন চাই, দুনিয়াদারি ন চাই। بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ আল্লাহ, ইক্কিনি আঁরারে গোলাম হিসেবে কবুল গরন, খাঁটি বান্দা হিসেবে কবুল গরন। আল্লার ওলি অলে হাইন্দে দে, দুনিয়া ছাড়িয়েরে কবরত যাইয়ুম, কিয়ামতর ফজর ফইজ্জন্ত ওই অন্ধকার কবরে একা একা কিভাবে বসবাস গইজ্জুম? ও বাজি, আজিয়া বৈদ্যুতিক লাইট জ্বলের দে, খালামিয়া বাজার আলোকিত গিয়ে, দিনর মতো ফঅর গিয়ে, এন্ডিল্লে ফঅর দেখিয়েরে আঁধার কবরর হতা কেনে ভুলি গিয়ন গই। মসজিদর ফিছদি যাই চঅ গই, বাঁশ বাগানর মাঝে ঘুরি আইয়ো গই। এডে হনো লাইট নাই, ফানুস নাই, চেরাগ নাই। ওই কবরস্থানর মাঝে টনকি টন মনকি মন মাটি বুগর উঅর লই অন্ধকার কবরর মাঝে বসবাস গরের দে আঁরার কলিজার টুকরা মা বাপ, দাদা দাদি, নানা নানি, ভাই বোন, আত্মীয় স্বজন। ও ভাই, ডাকি চঅ গই, ন মাতের, ন মাতের, হনো আওয়াজ নাই। কবর হজম গরি ফেলাইয়ে, মেডিয়ে খাই ফেলাইয়ে, আঁরাত্তুনও যনগই ফরিবো দে। ওই কবরর সামান, কবরর সম্বল দুনিয়ার জমিনত থাকতে জোগাড় গরি লন। ও আল্লাহ, আঁরারে বেশি বেশি গরি এবাদত গরিত ফারিবার তৌফিক দান করুন। জোরে বলি আমিন, আমিন। ও যুবক ভাইঅল, এবাদত গরিবার আসল সময় অইয়্যে দে জোয়ান হাল। কি হাল? যৌবন কাল, জোয়ান হালে এবাদত গরো। সামনে রমজান মাসও চলি আইয়ের। রমজান মাসর মাঝে আমল হমিবো দে নাকি বাড়িবো দে? আমল বাড়িবো। 10 নিয়তে 20 রাকাত তারাবির নামাজও আছে না নাকি নাই? এতাল্লাই ট্রেনিং দন, প্রশিক্ষণ দন, রমজান মাসর প্রস্তুতি লন, সলাতুল এশরাক ফরন, সলাতুদ দুহা ফরন, সলাতুল আওয়াবিন ফরন, সলাতুত তাসবিহ ফরন, সলাতুত তাহাজ্জুদ ফরন, সলাতুল হাজত ফরন। নামাজ, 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 যত নামাজ ফরো গই, রমজান মাসত যাইয়েরে মুসাহালাত ন আইবো, অলসতা ন আইবো, আলসেমিয়ে অনরে ন ধরিবো। কিয়া? ইবা তো শাবান মাসত্তুন অইতে লই নামাজ ফরা অভ্যস্ত অইয়্যে। রমজান মাসত যাইয়েরেও তিয়াই তিয়াই খতম তারাবি 20 রাকাত ফরি ফেলাইবো দে, যত ফরিবো তত ইবাত্তুন মজা লাগিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। যুবক ভাই অলত্তুন, এ বয়সর মাঝে এবাদত গরনান দরকার আছে না নাকি নাই? আশেক অলে কি হর হইত্তারন্নি? در جوانی توبہ کردن شیوۂ پیغمبری، در جوانی توبہ کردن شیوۂ پیغمبری، وقت پیری گرگ ظالم می‌شود پرہیزگار۔ ইয়া জোয়ান হালে এবাদত গরন, ইয়ান নবী অলর স্বভাব। এতাল্লাই বুড়ো হালর লাই বই ন থাইক্কো। শরীরর মাঝে শক্তি থাকিলে মা খালা, মা বইন অল, যুবক ভাই অল এবাদত গরি ফেলো গই, কিয়র কিয় নয়। হাইল্লাগা কবর যন গো ফরিবো, আমল ভালা অইলে বেশি আরামে থাকিত ফারিবা। বড় গরি হ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? শুধু আল্লার গোলাম, নবীর গোলাম, আশেকে রসুল এন হইলে তো হাম ন অইবো। অনর ভিতরে ইয়ান বাস্তবতাও থা ফরিবো, ঠিক না বেঠিক অবা? عاشق صادق کند جا را فدا، عاشق صادق کند جا را فدا، مرحبا بر عاشق صد مرحبا، مرحبا بر عاشق صد مرحبا۔ সালাতুন ইয়া। সারা দিনভর যদি মাঠে ময়দানে, ফুটবল খেলার মাঠর মাঝে, ক্রিকেট খেলার মাঠর মাঝে সারা দিনভর রাইতভর দুঁরিলে হনো আল্লারে ফা যাইবো না? গাড়ি লইয়েরে রোডে রোডে সারাদিন দুঁরাত থাইলে হনো খোদারে ফা যাইবো না? বাজারত বই থাইলে হনো আল্লারে ফা যাইবো না? ন যাইবো। এতাল্লা হদ্দে আল্লামা ডক্টর ইকবালে, جنہیں میں ڈھونڈتا تھا زمینوں میں، آسمانوں میں، وہ نکلے میرے ظلمت خانہ دل کے مکینوں میں۔ বড় গরি সুবহানাল্লাহ। হনো জাগাত নাই ওবা। আল্লার এবাদত গরন গই। من نگنجم در زمین و آسماں، من نگنجم در زمین و آسماں، من بگنجم در قلوب مومناں۔ সালাতুন ইয়া আলাইকুম। অ ভাইয়ল, দুনিয়া ছারি যন গো ফরিবো। হুজুর, ভালা হাজ গইজ্জুম, রমজান মাসর প্রস্তুতি লইয়ুম, নামাজ ফরিগুম, কোরআন শরীফ তেলাওয়াত গরিগুম। আঁর ইমামে আজম আবু হানিফা 12 মাজহাবর ইমাম, রমজান মাসর মাঝে কোরআন শরীফ ইবা 61 খতম গইত্তো। হত? 61 খতম গইত্তো দে। 30 দিনে 30 খতম, 30 রাইতে 30 খতম, আর উগ্গো খতম গইত্তো দে তারাবির নামাজের মাধ্যমে। হ খতম অইয়ে? হ খতম অইয়ে? 61 খতম। রমজান মাসর মাঝে অবা 30 দিনে 30 খতম, 30 রাইতে 30 খতম, তইলে 30-এ 30-এ হত? 60। আর উগ্গো খতম গইত্তো দে তারাবির নামাজর মাধ্যমে। ইবেরই আঁরার মাজহাবর ইমাম, ইমামে আজম আবু হানিফা। বড় গরি সুবহানাল্লাহ। সুবহানাল্লাহ। ন মাইত্তো ন বা। সালাতুন ইয়া। خیال ماسویٰ دل سے مٹا دو یا رسول اللہ، حجاب ظلمت بشری اٹھا۔ اٹھا دو۔ یا حبیب اللہ، صلاۃ یا علیکم۔ তইলে আঁরাত্তুন অবা আমল গরন্নান দরকার আছে না নাকি নাই? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন আমিন। আমিন। হুজুর, আমল গইজ্জুম, ভালা হতা। এহন আজিয়ার মাহফিল যিয়ান চলের, মরহুম সেকান্দরর ছোট ভাই, মরহুম আব্দুর রহমান, তান মোহাব্বতর ইস্তিরি কবরত গিয়ে দি, হুজুর, মাহফিল ফরাইলে, ফাতিয়া গরাইলে, খতমে তাহালিল, খতমে কুরআন, ইনর মইধ্যে হনো ফায়দা আছে না? ও বউ, আজিয়া যে অনরা মাহফিলত আইস্যন, হুজুর তানারে দাওয়াত গইজ্জন দে। আঁর ভাই মাওলানা রবিউল হোসেন আল কাদেরী, কণ্ঠ বেশি ভালো, ওয়াজও বেশি সুন্দর গরিত ফারে, এন্ডিল্লা দাওয়াত দিয়ন দে হুজুর অলরে। ও এলাকার মা খালা মা বইনল, আর যুবক ভাইঅল, মুরব্বি বাফঅল, আজিয়া মাহফিল ফরাদ্দে, ফাতিয়া গরাদ্দে, সাহেবে দাওয়াতর বাড়ির মাঝে চিন্তা ন গইজ্জো, এই সোয়াব বিয়াগ্গিন আঁর খোদা মরহুম মরহুমা যারা কবরত গিয়ে গই, তাদের কবরর মাঝে ফোঁছাই দের। বড় গরি হঅ, সুবহানাল্লাহ। আঁরা হঅতে দেরি, আল্লায় ফোঁছাই দিতে হনো দেরি অইবো না? আল্লাহ চাইলে ফারে নাকি ন ফারে? আঁর খোদা ফোঁছাই দিবো, দেরি অইতো ন। আল্লার হাঁছে ক্ষমতা আছে। আল্লাহ হঅদ্দে, বন্দা, তোঁয়ারা দোয়া গরিবা, তোঁয়ারা হইবা, তোঁয়ারা হঅতে দেরি, আঁই খোদা ফোঁছাই দিতে দেরি অইতো নঅ। বড় গরি হঅ, সুবহানাল্লাহ। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. جس امت کے لیے روح کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد. صلاة يا আল্লাহ পাক রব্বুল আলামিন এই সোয়াব ফোঁছাই দিবো। ও আল্লাহ, দোয়া গরির অনর শাহী দরবারর মাঝে, আজি যারাল্লাই কেন্দ্র গরিয়েরে মাহফিল ফরার ইতারার কবররে জন্নাতর বাগান বানাই দন, বড় গরি হন আমিন, আমিন। আঁরাও যারা মা বাপ মুরব্বি অল হারাই ফেলিলাম, তাদের জীবনর গুনার হতা মাফ গরি দক, ডঁর গরি হন না আমিন। যারা দুনিয়াত বাঁচি আছি, বেগ্গুনরে নেক আমল গরিত ফারি ফান, রমজান মাসর প্রস্তুতি লইত ফারি ফান, আমল গরি গরিয়েরে যুবক ভাই অলরে, মুরব্বি অলরে, মসজিদর দুয়ার ধরিত ফারি ফান, মা খালা মা বইন অলরে পর্দা সহকারে চলিত ফারি ফান, তৌফিক এনায়েত গরক, বড় গরি হঅ আমিন, আমিন। এবার চলি আইয়ন কেন গরি সোয়াব ইন ফোঁছাই দেসন। একেবারে সহিহ বুখারী শরীফর হাদিস, ফারা নম্বর 9। হ নম্বর? 9 নম্বর ফারা। বুখারী শরীফর হাদিস। কোরআন শরীফও 30 ফারা, বুখারী শরীফও 30 ফারা। আসমানর নিচে জমিনর উপরে কোরআন শরীফর ফরে যদি উগ্গো সহি কিতাব থাকে, ইবা অইয়ে দে সহি বুখারী শরীফ। বড় গরি হন সুবহানাল্লাহ। কিয়র ফরে? কোরআন শরীফর ফরে। কোরআন শরীফর উঅরে ন, কোরআন শরীফ বেগ্গুনর উঅরে। আসমানি কিতাব যেদুন নাজিল অইয়্যে, উনরও বেগ্গুনর উঅরে। তো বুখারী শরীফ ইবা তো আসমানত্তুন নাজিল অইয়্যে দে ন হনো? ন, ন, ইবা দুনিয়াত লেইক্কে দে, ইমাম বুখারী লেইক্কে দে। হদে বুখারী শরীফ ইবা কোরআনর ফরদি সহি বিশুদ্ধ কিতাবর ভিতরে কোরআনর ফরদি যার স্থান ইবা অইয়্যে দে বুখারী শরীফ। বড় গরি হন সুবহানাল্লাহ। ইয়ান মারুফ এরি অবা, বিখ্যাত, পরিচিত, জানাশুনা, অনরা জানন তো শুধু বুখারী শরীফ এদ্দুর। কিন্তু ইবার এক্কান নাম আছে, বুখারী শরীফর এক্কান কি আছে দে? নাম আছে, নাম ইয়ান বেশি লম্বা। হদ্দে হুজুর ইয়ান কি? বুখারী শরীফর নাম হলো আল জামিউল মুসনাদুস সহিহুল মুখতাসার মিন উমুরি রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা ওয়া সুনানিহি ওয়া আইয়ামিহি। বড় গরি হন সুবহানাল্লাহ। ইয়ান তো বুখারী শরীফর নাম। এতে বিখ্যাত অইয়্যে দে, পরিচিত, অনরা জানন দে, শুনন দে, হদে বুখারী শরীফ। বুখারী শরীফ হনে লেইক্কে? অমুক ইমাম ইবা হত্ত বড় ইমাম, হত্ত বড় আলেম, হত্ত বড় আল্লার ওলি। ইবারে হদে আমিরুল মুমিনিন ফিল হাদিস আবু আব্দিল্লাহ মুহাম্মদ ইবনে ইসমাইল ইবনে ইব্রাহিম ইবনে মুগিরা ইবনে বারদিসবা আল জুফি আল বুখারী রহমাতুল্লাহি তাআলা আলাইহি। বড় গরি হন সুবহানাল্লাহ। আবার যদি সহিহাইন এন্ডিল্লা উগ্গো শব্দ হইলে বুঝিবন দে তইলে সহি কিতাব দুগো, মশহুর দুগো সহি কিতাব, সহিহাইন তাসনিয়া এরি অবা, উগ্গো অইয়্যে দে সহি বুখারী শরীফ আর উগ্গো সহি মুসলিম শরীফ। বড় গরি হন সুবহানাল্লাহ। সহিহাইন এই শব্দ দ্বারা মুরাদ অইয়্যে দে, উদ্দেশ্য অইয়্যে দে দুয়ো সহি মশহুর কিতাব, উগ্গো অইয়্যে দে বুখারী শরীফ আর উগ্গো কি শরীফ? মুসলিম শরীফ। যদি সহিহাইন বুঝাইলে, কিছু কিছু এরকম শব্দ আছে, যেমন শাইখাইন। যদি শাইখাইন এই শব্দ যদি অনরে হদ্দে অয়, ইবা কিন্তু শাইখাইন মানে দুই মহান বুজুর্গ। হদ্দে ইবা প্রয়োগের ক্ষেত্রে যখন অনে এই শব্দ ইবা প্রয়োগ গরিবন, এডে প্রয়োগের ক্ষেত্র ভিন্ন ভিন্ন। যেমন শাইখাইন, সাহাবায়ে কেরামদের ক্ষেত্রে শাইখাইন মানে মুরাদ হলো হযরতে সিদ্দিক আকবর এবং হযরতে ফারুক আজম রাদিয়াল্লাহু তাআলা আনহুমা। বড় গরি হন সুবহান। তইলে শাইখাইন মানে হুজুররে এক্কা বইবার লাই ব্যবস্থা গরি দন বা। এক্কা চেয়ার দইন। অনে আইয়ন গই, মঞ্চত আইয়ন গই। সালাতুন ইয়া। এ সাইডে ইউনিয়া। ہر کہ عشق مصطفیٰ سامان اوست، بحر و بر در گوشۂ دامان اوست۔ صلاة یا علیکم۔